ครับ สวัสดีครับ มื้อนี้พ้อกันยามมื้อเช้า มื้อฝนตกครับ ปอกกะหยั่งใหม่พร้อมครับ อันนี้กะหยั่งครับ ได้กะหยั่งมาเก็บเห็ดเผาะใหม่พร้อม ฝนตกแฮงครับ เมื่อคืนน้ำลงห้วยพุ้นเด้ เดี๋ยวสิมาเก็บเห็ดเผาะครับ เป็นตามีบ่ นี่เดิ่นนี่ละ หม่องเคยเคลียร์แหละครับ ถ้าฝนตกมันสิพ่นขึ้นมา ครับ พาไปลุ้นกันครับ กะหยั่งใหม่สิมาบ่ นี่เด้ ได้เห็นเลย เห็นแล้วครับ สองดอกแรกนี่ นี่ สองสามดอก โอ้ นี่ ขาวๆ นี่ครับ ขาวๆ เก็บมาเลยครับ สามดอก เห็นว่าดอกหนึ่งใส่กะหยั่งไว้แล้ว กะหยั่งกะต่าเนาะ กะต่า กะต่าสิมีห่วงครับ มีห่วงถือ กะหยั่งปาดครับเนี่ย ปาดขาวโลกอยู่ เดี๋ยวสิเก็บครับ เก็บให้เบิ่ง หลายเลย ย่างหลายครับ ย่างหลาย ยังมีตะไคร่ใหญ่เด้อครับ วันนี้ นี่ มันโดนแล้วไหม มันอันนี่แล้ว เป็นไข่ใหญ่แล้ว โอ้ คือครับ คือมื้อนี้ มาลุ้นนำกันเด้อครับ เห็ดเผาะ เห็ดเผาะ มื้อนี้ละหาง่ายสุด บ่ต้องเคลียร์เลยครับ แล่นเก็บเอาเลย คุยปานหยังกันวะ ฝนตกแล้ว ครับ อีกดอกหนึ่งครับ น้ำปลาสาดหน่อยนี่ครับ นี่ พุ้น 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 เทิงหมดครับ เทิงพี้ โอ้ พุ้น เทิงพุ้นกะแม่นครับ มีไปเรื่อยๆ ตอนนี้ ย่างนำกันครับ มาย่างเด้อ ไผบ่ย่างนำ บ่ให้กินแกงเห็ดเผาะเด้อนี่ อยู่รอเทิงพี้ นี่บ่นอ นี่ครับดอนนี้ เดี๋ยวถ้าผมเห็นเดี๋ยวถ่ายเบิ่งอีกครับวันนี้ เห็นมันอยู่เป็นกลุ่มเป็นกลุ่มเนาะ เป็นจุ่ม จะเป็นตาสะออนครับ เดี๋ยวถ่ายเบิ่งอีกครับ ปาดครับ เอ็ดเป็ดอยู่ครับนี่ เบิ่งนะ จักไข่ล่ะครับนี่ หนึ่ง สอง นะ สาม สี่ ห้า หกไข่ครับ นี่นะ บักใหญ่ๆ เลยครับ โอ้ เนี่ย ไป ย่างอีกครับ ไปเบิ่งนำยายนะครับ ลาวว่าเห็นหลายว่าซั่น โอ้ แม่นอีหลีพอถึงมื้อนี้ มีอยู่ ขาวไปเอาพยะแล้วมื้อนี้ มาหาอยู่คุมนี่ก่อนนั่น อู้ พุ้นนะ พุ้นนะ เป็นกองอยู่ เออ ยังว่ามีอยู่ พุ้นน่ะ ได้แล้วเด้นี่ ได้แล้วนี่ แต่ว่าฮ้องมาเอานำนี่ ปาด เราได้เครื่องของไงล่ะครับ นั่นตั้งกองเก็บโลด เออ นี่ล่ะ นี่ล่ะ เอาเก็บโลด เก็บไปพ่อ เก็บโลด เก็บโลด บ่ เจ้าเก็บโซ่แน่นี่ ปาด ตรงนี้ครับ นี่ นี่ โอ้ กดผิดตรงใหญ่ครับ ไปกดถ่ายรูป พุ้นนะ ดก มีเห็ดพอล่ะ แม่นเบิดเนาะ แม่นเบิด มาหาเก็บเอาหั่น แต่ว่าฮ้องมาให้หาเก็บอยู่คุ้มอันนี้ล่ะนี่ สวยกล้วย นี่ดิ นี่บ่อนนี่ ฮะ นี่ไม่นี่ นี่ เก็บ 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 เบิ่งนี่นะ เก็บครับ ผมกำลังเก็บอยู่ แล้วฮ้องมาเก็บ แล้วว่าหลายคักแล้วว่า หลายตัว มันได้ก็เครื่องของกันนี่ มันสิพอโลกว่า 2 โล มันได้แล้ว ฮะ เบิ่ง เบิ่ง เบิ่งนำลาว เบิ่งบ่ เบิ่งเจ้าเก็บ เบิ่งเจ้าเก็บบัดนี้ นี่เพิ่นบ่ได้มานำหมู่ครับ นี่เพิ่นหาหมอ ไปหาปลาวาฬแล้วอยู่ หาที่ละ เอาลงอัน กลับขึ้นมาอีกตัว อยู่หั่นเด้ ข้อยเห็นเหมือนกัน อีกคุ้มหนึ่งน่ะ น้ำลงอันแกงกว่าฉันพอ นี่เด้ เสียงต้นเติมๆ นี่เด้ นี่ นี่ อ้า น้ำลงแกงบักแฮง อันนี้ก็สิลงคือกันล่ะนี่ ปลาก็สิขึ้นหลาย ขึ้นแล้วปลา แต่ว่าบ่ถนัดทางน้ำปานใดดอก พอดี พอดี แม่นเด้อ หลายอยู่เด้น้ำมัน ซอกหาน้ำมันนี่ เอาซอกหาบ้าน เอาไปมันสิได้ควายขึ้นมาหา ควายได้สวยเหรอ ก็มีบ่อนเห็นขอนของเลยนี่ โอ้ แต่สะออนตะไคร้ไง เจ้าหาแต่อยู่ดอนนี่ มาได้แต่คุ้มนี่แหละนี่ โอ้ย จำได้ยามทางผ่านมา ขึ้นไปโน่น อย่าขึ้นไปเดินตรงนี้ บ่ ขึ้นไป นี่ เดี๋ยวสิหาครับ เดี๋ยวสิหาดอนนี่บ่นี่ หาโลด นี่แหละ สิเมือบ่นี่ เมือแล้วล่ะ เมือแล้วล่ะ เท่ครับ อันเครื่องของได้อยู่ดอนเดียวนี่นะ ปาด ดอนเดียวเครื่องของมานี่ไหม ของเฮาก็สิบ่ได้ดอนเดียวเครื่องกะตาบ่ คุ้มค่ากะตาใหม่บ่นี่ ลองไปนำจั่งซั้นบ่ หาอีกครับ หาอีก เห็นขาวๆ ฟ้าวซี้บอกเลยนะครับ ดี ผลงานครับ หน่อยๆ ก็อยากโชว์อยู่ บ่ คือเป็นนวลจั่งซี้บ่ เดี๋ยวเสียเบิ่งซั่น เบิ่งครับ เบิ่ง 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 สมุน สมุนกัดหาอาหารพร้อมครับ สมุนก็สำรวจไปนำพร้อม เอา ปีนขึ้นไป เอา หาก็เลย นี่นะหมดแล้ว หมดหมู่แล้ว เบิดหมู่เลย ผ่านๆ ไปก่อน เออ เดี๋ยวสิขึ้นไปนอนพุ่นซะ ไป นอนพุ่นจะว่าพุ่นละ เออ เพราะว่ามาว่ามัน ปาดครับ ปาด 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 เห็นแล้ว เจ้าของก็เห็นแล้วครับ ผมก็เห็นแล้ว นี่ แนว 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 นี่ครับ ให้เบิ่งชัดๆ ซะก่อนจั่งสิเก็บเอาครับ ป๊าด ไข่บักใหญ่เลยครับ นี่ นี่ สาม สี่ ห้า หก เจ็ด แปด เก้า 10 โอ้ กองนี่ 10 ไข่พ่อ แต่ดอกจัมโบ้เลย เอ็ดเปียดอยู่ มีขึ้นมาพี้ครับ เออ ดี มีอีกบ่ล่ะครับ ย่างหาข้าวเนาะ อยู่ห้องนี่ไหม เป็นตะขอนกันอยู่อีกแท้ น้ำห้องนี่ครับ มาย่างเก็บเห็ดไปพร้อมกันอีกครับวันนี้ คอยยองยองหาครับ บ่ฟ้าว ค่อยเป็นค่อยไปครับ เอาดีๆ ครับ เบิ่งเน้นๆ ใส่นอ ผมเห็นสองดอกอยู่นี่ไหม เอ็ดเป็ดอยู่ไหม สอนคือหยังนี่เด้ บ่แม่นลงหม่องแล้ววะ ใส่แล้วครับ โอ้ นี่เด้ อย่าเป็นลงหม่องเห็ดเกิดอยู่ พี้ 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 อยู่พี้ครับ เบิดเลยครับ หม่องเห็นไว้ วันนี้สิได้หาพร้อมกันเด้อครับ วันนี้ ลุ้นไปพร้อมกันเด้อครับ อยู่นี่ไข่ใหญ่ครับ แต่รุ่นเอ็ดเป็ดอยู่ครับ ข้างนี้ก็แม่นครับ อีกเนี่ย ไข่เห็ด อ่ะ หาอีก นี่ซ้ำนี่ล่ะตอนนี้ ย่างหาลองเลาะเบิ่งทั่วเลยครับ ใช่ปะ ไป หาอีกครับ เห็นอีกแล้วครับ แต่สะออนหม่องจั่งซี้ละ หม่องมันบ่ได้เคลียร์นี่แหละครับ อยู่นำกันซะก่อนเด้อครับ อย่าฟ้าวหนีป๋ากันเด้อ อย่าปล่อยให้บ่าวออมอ้อมผู้เดียวเด้อครับ อยู่นำกันจนจบคลิปพุ้นเด้อครับ เพิ่นสิว่า เอ้า ไปทางใดเบิด เพิ่นสิว่าเด้ บ่าวออมอ้อมอยู่ผู้เดียวอยู่นี่ อยู่นำกันซะก่อนครับ ว่างๆ เบิ่งครับ อีกโดนได้บ่นี่ คลิปเก็บเห็ดเผาะ หลังจากคลิปนี้แล้ว เพราะว่ามันเกือบเบิดชุดครับ อีกโดนเด้กว่าสิได้เบิ่งมื้อนี้ เพราะเห็ดก็เบิดชุดละ ใส่เนาะ อยากเห็นกองละ 30 40 อะนะ คือตอนนั้นเนาะครับ คือคลิปก่อนหน้านี้ไหม แต่สะออนคักเนาะ อยากเห็นจั่งซั่นอีกไหมครับ ต้องไปหม่องซอกหลีกอยู่บ่ฮะ จั่งสิได้เห็นกองอะหยะจั่งซั่นอีก แต่สะออนคักอีหลี คลิปก่อนหน้านี้ 30 กว่าไข่เนาะ โลกๆ อยู่ อ่ะ เดี๋ยวสิหาแบบนั้นบ่ เดี๋ยวเห็นแบบนั้นจั่งเบิ่งอีกบ่ อู้ ไปเลย ไปเลย สามสี่ไข่ครับ บ่หลาย ป๊าด นำก้อนขี้หินนี่ครับ เห็นไหม เห็นไหม เห็นไหมครับ ตัวดอกของบ่งามปานใดครับ เป็นเวบๆ จักหน่อย มันแดดหว่างหนึ่งอะครับ ย่างครับพี่ เห็ดทางดอกบ่แน่นครับ เป็นดอกเวบๆ จักหน่อย พี่ หม่องผมสิเบิ่ง หม่องผมสิตั้งกล้องเก็บเบิ่งพี่ครับ ทางพี่ เก็บนำนี้ไปซะก่อน หล่นกำมือแล้ว บักใหญ่เลยครับ หล่นกำมือแล้ว พี่ แม่นเบิดครับนำหมู่นี่ ขาวๆ พี่ พี่ อันนี้ก็แม่นครับพี่ เดี๋ยวเอาไว้ก่อน พี่ แม่นเบิดครับ นั่นๆ แม่นเบิดครับ เดี๋ยวผมจะตั้งกล้องเก็บซุมนี้เบิ่งเนาะ เดี๋ยวเก็บเทิงๆ มาซะก่อนครับ นี่ครับ นำป่าหญ้าเพ็กนำแนมนี่ครับ มีแต่แนวเดียวครับ แม่นเบิดครับ โอ้ ตอนแรกผมนอนอยู่เด้ครับ ฝนตกยามมื้อเช้าเนาะพี่ หลายเลย ตอนแรกฝนตกยามมื้อเช้า ผมนอนอีกแล้ว ผมนอนอีก ฝนตกประมาณตี 5 เนาะ ผมนอนต่ออยู่ประมาณจัก 6 โมง โมงหนึ่ง ขึ้นมาโมงกว่าๆ ครับ เกือบมันนั่น บ่ขึ้นมาเบิ่ง ได้คุ้มค่าตัวละครับ ไป หาอีกซะก่อน หาอีก จั่งไปเบิ่งว่าสิได้หลายปานใดมื้อนี้ ไปเบิ่งสถิติครับ สิได้หลายกว่าเก่าบ่ ไป ครับ มักบ่ล่ะครับ คลิปเก็บเห็ดเผาะมื้อนี้ครับ ลงทุนได้ออกกะยังใหม่พุ้นเด้อครับ มักก็กดไลค์ให้เด้อครับ กดไลค์ให้แน่ครับ มักอีหลีก็กดแชร์ให้นำครับ คันมักอีหลีอีกก็กดติดตามให้พร้อมครับ สิได้เบิ่งเรื่อยๆ แน่นอนครับ มีโอกาสสิมาถ่ายเบิ่งเรื่อยๆ ครับ ฮอดยามเด้อครับ ฮอดยามหากินเลยเด้อ ออกล่าเด้อ มักกะแท้เก็บเห็ดนี่ มันหาง่ายครับ คราวเดียวก็ได้เมือนอนเว็นแล้วนะ บ่ได้หาเบิดมื้อครับ หา 2-3 ชั่วโมงก็กลับมานอนเว็นแล้ว และแนวมักหม่องนี้ล่ะ มักหม่องได้นอนเว็นนี่แหละครับ อย่าลืมครับ กดไลค์ กดแชร์ กดติดตามให้เด้อครับ กดกระดิ่งพร้อม จั่งสิแจ้งเตือน จั่งได้เบิ่งทันหมู่เด้อ ครับ บ่กระดิ่งบ่ได้เบิ่งทันหมู่เด้อครับ ไป เดี๋ยวผมสิหาอีกซะก่อน หารอบๆ นี่แหละ ตอนนี้หลายอยู่ มาเบิ่งนำแม่แพนด้าครับ แม่แพนด้ามาตั้งแต่เช้าๆ พุ้น ใส่โซ่ดู ไม่ไปกวนหมู่ ปาด ปาด เบิ่งเนี่ยครับ เทรวมใส่กันจะเป็นหยังหนักเอวเหรอ ยกถุงโซ่เลยเป็นหยัง ปาด ประมาณ 3 โล 4 โลได้บ่นี่ ประมาณ 2 โลกว่านี่ล่ะ มันเบาแล้วเด้ ตัวเห็ดเผาะของเป็นเวฟไหม เออ มัน เป็นโพรงเวฟ มันแดดฮ้อนเมื่อวานเมื่อก่อนนี่เด้ นี่ครับ อันนี้ในของ มันเบาแล้ว พุ้นน่ะ พุ้นน่ะ โอ้ ตะไคร่ไงครับ เต็มถุงพอดีนะ ดอกสะออนนะ มาแต่ก่อนหมู่พุ้นนี่นี่ ฝนตกเซามาเลย ฝนตกคันเอียนคักตรงนี้ครับ ตกคันเอียน เต็มถุงใหญ่ๆ ไหม บ่ได้นำหมู่จักเทื่อ ขอบ่ได้มา ได้มามื้อเดียวคุ้มเลยวันนี้ มามื้อเดียวมันได้โลด แล้วยังพ่นของผมมา ได้ดอกหนึ่ง แม่นๆ อยู่ เป็นไงเนี่ยพ่น โอ้ เป็นไงเนี่ยพ่น ไปยื่นบัตรอันเบาหวานให้ลาวตี 4 ตี 5 ฝนตก แล้วออกไปแต่เช้า สิว่าไปโทษละมึง นี่เด้ดอกหนึ่ง สองดอกนี่ ใบไม้ทมนี่ โอ้ เคลียร์ขึ้นมา นี่เอ็ดเป็ดอยู่ พุ้นน่ะ อันหม่องบางยานี่ครับ อันหม่องไปยืนบางยานี่ ยืนนอนเฝ้า ใต้ใบไม้ก็ยังอยู่เด้ ที่ว่างนอนหั่นก็เคลียร์ไปนำใต้ใบไม้เป็นกองอยู่ โอ้ แต่สะออนคัก บ่มีดินเลย แต่ว่ามันหั่น เต็มถุงเลยครับ 2-3 โล 3-4 โลพุ้นเลยนี่ แต่สะออนคัก มันบ่มีคนเก็บก้อนเนาะ คนก็บ่หลายปานใดครับ เพิ่นบ่มาหลายปานใด หลายไปทางใดเขาบ่ทันเก็บ ก็ได้อยู่ ไปหาแล้วเฮาก็ได้ ปาด พ้ออีกแล้วครับ มีแต่แนวเดียวอีกแล้ว นี่เพีย นี่ครับ แนวนี่ นี่ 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 เป็นหมู่ เป็นหมู่อยู่ครับ นะ นะ เป็นกำ เป็นกำเลย พุ้นน่ะ พี้ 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 แม่นเบิดครับพี้ ปาด หม่องนี้ก็หลายครับ ปาด สองกำครับหม่องนี้ พี้ โอ้ ได้ขึ้นตาแล้วครับ ดอนนี้ล่ะ นี่เด้ครับ แนวแถม นี่เด้ นี่เด้ เห็ดตะไคร้ครับ หอมๆ ครับ ดมบ่ครับ ดมบ่ ดมบ่ครับ ดมเห็ดตะไคร้บ่ครับ หอมบ่ หอมบ่ พี้ พี้ ย่างมาแกะพี้ครับ พี้ ปาด บ่กล้าฟาดแฮงนะ เดี๋ยว ไล่ตะพี้ซะก่อนครับ ไอ้จุ่มนี่ก่อน จุ่มนี่ซะก่อนครับ จั่งไปปาดหม่องอันนั้นนำกัน ดอกนี้เฒ่าแล้วครับ เอาเพิ่นบ่ เอาแล้วเนาะ เอาแล้วล่ะครับ นี่ เพิ่นอยากเฒ่าอะเด้ เอาแล้วล่ะ ปาดนี่ครับ มาปาดมึงนี่ ปาดครับมึงเนี่ย มึงเนี่ย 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 จักดอกนี่ หนึ่ง ปาด สองครับ เบิ่งตอนสายตาผมนะซะ ปาด สาม สี่ดอกครับ ห้าดอกครับ หกดอกครับ หม่องนี้ ปาด ดอกงามเลยครับ เด้ ดอกแถม แนว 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 ดอกแถมครับ แต่สะออนบ่ล่ะ แนว แนว เดี๋ยวผมสิหาอีก รอๆ นี่ซะก่อนครับ เห็นซ้ำนี่นะ แนวเห็นไว้ไหมครับ ทางใดเห็นอีกบ่ ค่อยๆ หาครับ ทางใดอีก จะได้อีกครับ อู้ แต่สะออนอีหลีครับพวกเนี่ย โอ้ ขอบคุณหลายๆ เด้อครับ ขอบคุณอีกเทื่อที่จ่งไว้ให้อีก พวกเนี่ย พวกเนี่ยครับ พวกเนี่ย พวกเนี่ย แต่สะออนครับ ครับ นี่ก็ขอบคุณหลายๆ เด้อครับ ที่อยู่นำกันจบเนาะ ตอนแรกถ่ายคลิปปิดแล้วเด้ ตั้งแต่อยู่เทิงภูแหละครับ วันนี้พอมาตัดต่อแล้ว มันเสียงมันบ่อันนี้ปานใดครับ ก็เลยมาถ่ายใหม่อีกอยู่เฮือน เดี๋ยวอันนี้ล้างไว้แล้วครับ อันนี้ผลงานเห็ดตะไคร้ของแถมเด้ครับนี่ นี่เห็ดเผาะ อันนี้เห็ดเผาะได้มื้อนี้ครับ นี่เด้ เต็มถาดเลยครับ เห็ดเผาะล้างได้เรียบร้อยครับ อันนี้สิบ่ขายครับ บ่ขาย กินอย่างเดียวครับ แช่ช่องฟรีซไว้ครับ อันนี้ เตรียมถ้ากินอย่างเดียว กับเห็ดตะไคร้นี่แหละครับ สองอย่างครับมื้อนี้ ไป มักบ่ล่ะครับ มักคลิปมื้อนี้บ่ล่ะ คลิปเก็บเห็ดเผาะครับ คันมักก็กดไลค์ครับ บอกรอบที่แปด มักก็กดไลค์ครับ กดไลค์ให้แน่ครับ บ่กดไลค์บ่ให้กินเห็ดเผาะแน่ กดไลค์ให้แน่ครับ กดแชร์ให้นำครับ มักอีหลีก็ติดตามให้พร้อมครับ เดี๋ยวสิได้เบิ่งคลิปใหม่แน่นอนครับ อยู่จนจบคลิปบ่เนาะครับ ถ้าอยู่จนจบคลิป กดหยังเนาะ กดหัวใจจักคนละสองดวงนะครับ เพื่อสิได้หลักฐานว่าเบิ่งจนจบคลิปเนาะ แม่นเห็ดเผาะครับ นี่ดอกงามๆ ครับ นี่ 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 ล่างขาวงามครับ เห็ดเผาะหนังเด้ครับนี่ มันแต่เห็ดเผาะหนังล้วนๆ ครับ อันนี้ก็เห็ดตะไคร้ล้วนๆ ดมเห็ดตะไคร้จักรอบบ่ ดมเห็ดตะไคร้จักรอบหนึ่งครับนี่ ไป พ้อกันใหม่คลิปหน้าครับ คลิปหน้าครับ สวัสดีครับ นี่ละ มาตัดต่อใส่ ถ่ายแล้วแต่ยังพูดแล้วมันนั่น เสียงบ่ชัดครับ มาเฮ็ดใหม่อีก ดมเห็ดตะไคร้พร้อมครับนี่